มาเด็ดผักหวาน เด็ดผักหวานแกงใส่เห็ดค่ะพี่น้องค่ะ แซ่บๆ กันเลย เตรียมเห็ดผักหวานไว้ เป็นเห็ดนางฟ้าค่ะ เห็ดนางฟ้ายายน้อยปลูกเอง คนเฮาเนาะพี่น้องเนาะ ทุกมื้อนี่ โอ้ย หาคนจริงใจยาก หาคนที่แบบว่าคิดดีหั้นยากค่ะพี่น้องค่ะ มีแต่คนเห็นแก่โตใส่กัน มือถือสากปากถือศีล โอ้ย โทษคนอื่นหั้นท่อเฮามองเห็นค่ะพี่น้องค่ะ เวลาโทษตัวเองหั้นท่อภูเขามองบ่เห็นแหละ โบราณเพิ่นว่า คนเฮาหั้นเกิดมาหั้น เป็นคนอย่าเห็นแก่ตัว อย่าเป็นคนลืมตัว อย่าเป็นวัวลืมตีน เฮาต้องหัดยินดีปรีดากับคนอื่นเขา คนอื่นเขาประสบความสำเร็จ เฮาก็ต้องยินดีกับเขา บ่แม่นสิเกิดเป็นคนหั้นคอยแต่อิจฉาตาร้อนคนอื่น มันบ่แม่นเด้ค่ะพี่น้องค่ะ เฮาต้องมองโลกในแง่ดี เฮาอย่ามองโลกในแง่ร้าย อันนี้พี่สัง โอ้ย มองโลกในแง่ร้าย คอยอิจฉาตาร้อน คอยซ้ำคอยเติมแต่คนอื่นเขา มันทำให้เฮาสุขภาพจิตตกค่ะ มันทำให้เฮาสุขภาพจิตตก เฮาจิบ่มีความสุขในจิตใจเฮานี่แหละ เวลาคนอื่นเพิ่นได้ดี เฮาก็ดีใจนำเพิ่น เวลาเพิ่นเดือดร้อน อันใดเฮาซ่อยได้เฮาก็ซ่อยจ้ะ เฮาอย่าไปซ้ำเติม คนเฮาหั้นไม้ล้มข้ามได้ค่ะพี่น้องค่ะ แต่ว่าคนล้มห้ามข้ามเด้อ เพราะว่าชีวิตคนเฮาหั้นคือน้ำทะเลนะคะพี่น้องค่ะ มีขึ้นแล้วก็มีลง เวลาน้ำขึ้นปลากินมด เวลาน้ำลดมดกินปลา ได้ยินบ่คนโบราณเพิ่นว่า เพราะฉะนั้นหั้น เวลาคนล้มหั้นอย่าไปข้ามเด้อ ถ้าเฮาเป็นคนมีหั้น อันใดซ่อยได้เฮาก็ต้องซ่อย ซ่อยเหลือเกื้อกูลกัน เฮาเป็นเพื่อนมนุษย์นำกัน อย่าเป็นคนแล้งน้ำใจ อย่าเป็นคนเห็นแก่โต ถ้าเฮาเป็นคนเห็นแก่โต เฮาไปไส เฮาก็สิเจอแต่คนประเภทนั้นพี่น้องค่ะ ถ้าเฮาเป็นคนดี มีน้ำใจ เฮาไปไส เฮาก็เจอแต่คนดี มีน้ำใจ ถ้าเฮาเป็นคนเห็นแก่โต เวลาเห็นของคนอื่นหั้นอยากได้ พอเวลาของตัวเองหั้นบ่อยากเสีย บ่ได้เด้ค่ะพี่น้องค่ะ เป็นคนแบบนั้นหั้น ทุกมื้อนี้โลกเฮาทุกมื้อนี้หั้นอยู่ยาก โอ้ย ไหนสิภัยธรรมชาติ ไหนสิสงครามเนาะพี่น้องเนาะ มากินแกงผักหวานใส่เห็ดนำยายน้อยแซ่บๆ มีตะไคร้ มีมะระ มีบวบหน่วยหนึ่งค่ะ แกงแซ่บๆ ปันพี่น้องกิน ยายน้อยก็ตื่นมากะ ช่วงนี้บ่ได้ขายของค่ะพี่น้องค่ะ ยายน้อยหยุด ยายน้อยหยุดใส่สงกรานต์ เงียบ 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 แล้วยายน้อยก็เฮ็ดนำโทรศัพท์แด่จ้ะ ช่วงนี้ก็มีเวลา ถ้ายายน้อยบ่ขายของก็มีเวลาไปตอบคอมเมนต์พี่น้อง ไปทักไปทายเนาะค่ะเนาะ ช่วงนี้ค่ะ คันยายน้อยขายของหั้น โอ้ย บ่มีเวลาไปทักไปทายพี่น้องเด้อค่ะ พี่น้องค่ะ ตื่นมาค่ำมาหั้นเฮ็ดของขายหั้นเป็นปิ้นๆ อยู่เด้ ถ้าผู้ใดเป็นแม่ค้าก็สิฮู้เนาะค่ะเนาะ พี่น้องค่ะ ถ้าผู้ใดบ่เป็นแม่ค้าก็สิบ่เข้าใจดอก ลูกค้าบางคนนั่น "อุ๊ย ทำไมไม่มาไวๆ ทำไมมาสายจัง" ว่าซั่น โอ้ย อันผู้เฮ็ดนี่ละสิตายแหละ ลูกค้าก็บ่เข้าใจ นั่นแหละพี่น้องค่ะ คนเฮาหั้น อย่าเป็นคนเห็นแก่ตัว เป็นคนอย่าลืมตัว เป็นวัวอย่าลืมตีน คนโบราณพ่อแม่เพิ่นสั่งเพิ่นสอนเฮามา เฮาต้องเป็นคนดีมีน้ำใจ ถ้าเฮาเป็นคนดีมีน้ำใจ เฮาไปอยู่ไสก็มีแต่คนช่วยเหลือพี่น้องเอ้ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ คนดี คนดีผีคุ้มค่ะพี่น้องค่ะ แต่ถ้าคนบ่ดีหั้น คิดบ่ดี ทำบ่ดี เป็นคนเห็นแก่ตัว เป็นคนเอาดีใส่ตัว เอาชั่วให้คนอื่นหั้น คนประเภทนี้หลายหลาย สมัยทุกมื้อนี่หั้นพี่น้องค่ะ คนบ่อยู่ในศีลในธรรมหลายทุกมื้อนี่ ยายน้อยละ โอ้ย บ่เห็นบ่ภัยธรรมชาติหั้น ใกล้มาแล้วเด้พี่น้องเอ้ย อย่าคิดว่ามันสิไกลตัวเฮาเด้ เห็นมันเกิดอยู่แต่ต่างประเทศ อย่าคิดเด้ว่ามันสิบ่มาฮอดเฮาหั้น ทุกมื้อนี่หั้น โอ้ย เป็นตาย้านแหม โอ้ย เมื่อวานนี้ยายน้อยหั้นเวียนหัวอยู่ โอ้ย ขนาดมันผ่านไปเท่าใดชั่วโมงก็ยังเวียนหัวอยากอ้วก พอเมื่อคืนนี้ก็กินยาแก้แพ้นอน เวียนอยู่ในหัวนี่ ขนาดเฮาโดนแค่นั้นมันซื่อๆ เด้ ถ้าเฮาไปอยู่จุดศูนย์กลางของมันแผ่นดินไหว เฮาไปอยู่จุดศูนย์กลางมันเลยหั้น จักมันสิเป็นแนวใดเนาะพี่น้องเนาะ มา มา กินแกงผักหวานนำยายน้อยแซ่บๆ เลยมื้อนี้ค่ะ แค่นี้เด้อค่ะพี่น้องค่ะ ไปแกงกินกันตอนเที่ยง